집에서도 셀러처럼 공간 차지 적어 미니 와인 냉장고. 이걸 나만 모르고 있었네. LG 디오스 와인셀러 미니가 있다고 해서 바로 가져와 봤음. 작지만 알차게 8병이나 보관 가능하다고? 대박. 282 곱하기 534 곱하기 497mm 사이즈로 공간도 적게 차지해서 어디든 딱 맞아. 2017년부터 출시됐는데 아직까지 인기 있는 이유 알겠네. 에너지 효율도 우수하고 220V, 60Hz로 소비 전력도 낮아 경제적임. 와인 애호가라면 필수템 아닐까? 마음에 드니까 별 5개. 이걸 나만 모르고 있었네. 와인 애호가들 사이에서 핫하다는 윈세프 보고스 와인 냉장고 JC16C를 바로 가져와 봤음. 아니, 이게 진짜 와인을 위한 최적의 환경을 제공한다고? 16리터 용량에 최대 6병까지 저장 가능하다는데 크기도 적당해서 집 어디든 쉽게 배치 가능함. 2022에 출시된 따끈따끈한 제품이라니 최신 트렌드 반영한 거 완전 맘에 듦. 깔끔한 디자인은 기본이고 와인 보관을 위해서라면 별 5개 박을 만하지. 이걸 나만 모르고 있었네. 와인 애호가들을 위해 매직셰프 와인 냉장고 6병 용량짜리를 바로 가져와 봤음. 아니 이 작은 사이즈에 16리터라니 공간 효율 짱임. 최대 6병까지 보관 가능한데 와인을 사랑하는 사람이라면 딱 필요한 만큼 저장할 수 있어서 완전 유용함. 디자인도 블랙으로 깔끔해서 어디에 두어도 인테리어에 손색 없어 보이는 건 덤. 용량도 크고 디자인도 맘에 들어서 마음에 드니깐 별 5개.